জল, জঙ্গল, জমিন আমাদের জন্মগত অধিকার, এই অধিকার হরণকারীদের জানাই হুঁশিয়ার। আদিবাসী ঐক্য জিন্দাবাদ। ᱯᱷᱮᱠ ᱮᱥᱴᱤ ᱱᱤᱯᱟᱛ ᱡᱟᱠ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ, ᱱᱤᱛᱚᱜ ᱢᱮᱱᱟᱜ ᱵᱚᱱᱟ ᱟᱵᱚ ᱱᱚᱣᱟ ᱦᱟᱣᱲᱟ ᱥᱴᱮᱥᱚᱱ ᱨᱮ, ᱡᱟᱦᱟᱸ ᱠᱷᱚᱱᱟᱜ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱡᱟᱭᱜᱟ ᱛᱟᱵᱚᱱ ᱯᱮ ᱨᱮᱞᱤ ᱩᱫᱩᱜ ᱠᱟᱱᱟ ᱱᱤᱛᱚᱜ ᱫᱚ᱾ ᱱᱤᱭᱟᱹ ᱞᱟᱦᱟᱨᱮ ᱢᱤᱫᱴᱟᱝ ᱨᱮᱞᱤ ᱪᱟᱞᱟᱣ ᱠᱟᱱᱟ 8:30 ᱵᱟᱡᱮ, 9 ᱵᱟᱡᱮ ᱥᱮᱫ ᱛᱮ᱾ ᱟᱨ ᱱᱤᱛᱚᱜ ᱫᱚᱥᱟᱨ ᱨᱮᱞᱤ ᱦᱟᱣᱲᱟ ᱨᱮᱞᱣᱮ ᱥᱴᱮᱥᱚᱱ ᱠᱷᱚᱱᱟᱜ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱠᱳᱞᱠᱟᱛᱟ ᱨᱮᱱᱟᱜ ᱨᱟᱱᱤ ᱨᱟᱥᱢᱚᱱᱤ ᱨᱳᱰ ᱥᱮᱫ᱾ ᱟᱨ ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱵᱚᱱ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ, ᱥᱟᱺᱜᱤᱧ ᱨᱮᱱ ᱥᱟᱸᱜᱮ ᱦᱚᱲ ᱠᱚ ᱫᱤᱥᱟᱹᱜ ᱠᱟᱱᱟ, ᱟᱨ ᱵᱟᱝ ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱦᱚᱸ ᱠᱟᱹᱴᱤᱡ ᱱᱚᱰᱮ ᱫᱮᱠᱷᱟᱣ ᱨᱮᱱᱟᱜ ᱤᱧ ᱪᱮᱥᱴᱟᱭ ᱛᱟᱵᱚᱱᱟ᱾ ᱟᱨ ᱱᱤᱛᱚᱜ ᱵᱚᱱ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ, ᱨᱮᱞᱤ ᱨᱮ ᱟᱬᱜᱚᱱ ᱠᱟᱱᱟ ᱵᱟᱹᱭ ᱵᱟᱹᱭ ᱛᱮ᱾ ᱟᱵᱚ ᱥᱟᱢᱟᱝ ᱥᱮᱫ ᱵᱚᱱ ᱪᱟᱞᱟᱜ ᱟᱵᱚᱱ, ᱧᱮᱞ ᱤᱫᱤ᱾ ᱟᱫᱚ ᱱᱩᱭ ᱠᱟᱹᱴᱤᱡ ᱵᱚᱱ ᱠᱩᱞᱤᱭᱟ᱾ ᱟᱪᱪᱷᱟ, ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ, ᱦᱚᱸᱜᱼᱚᱭ ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱠᱳᱞᱠᱟᱛᱟ ᱨᱮᱱᱟᱜ ᱨᱟᱱᱤ ᱨᱟᱥᱢᱚᱱᱤ ᱨᱳᱰ ᱨᱮ ᱪᱟᱞᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱛᱮᱦᱮᱧ ᱦᱟᱱᱟ ᱦᱟᱣᱲᱟ ᱥᱴᱮᱥᱚᱱ ᱨᱮᱯᱮ ᱦᱮᱡ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱪᱮᱫ ᱪᱮᱫ ᱚᱱᱠᱟᱱᱟᱜ ᱫᱟᱹᱵᱤ ᱠᱚ ᱢᱮᱱᱟᱜ ᱛᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱯᱮ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ? ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱛᱮᱦᱮᱧ United Front of All Adivasi Organization ᱦᱚᱦᱚᱛᱮ ᱡᱟᱦᱟᱸ ᱨᱟᱱᱤ ᱨᱟᱥᱢᱚᱱᱤ ᱨᱳᱰ ᱨᱮ ᱫᱷᱤᱠᱠᱟᱨ ᱮᱵᱚᱝ ᱵᱤক্ষᱳᱵᱷ ᱥᱚᱢᱟᱵᱮᱥ, ᱱᱚᱣᱟ ᱨᱮᱫᱚ ᱯᱳᱭᱞᱳ ᱫᱟᱹᱵᱤ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸᱭ ᱠᱷᱚᱛᱨᱤᱭᱚ ᱠᱚᱨᱢᱤ ᱠᱚ ᱚᱱᱚᱭᱛᱤᱠ ᱵᱷᱟᱵᱽᱛᱮ ᱨᱟᱡᱽᱱᱳᱭᱛᱤᱠ ᱢᱚᱫᱚᱫ ᱛᱮ ᱥᱤᱰᱩᱞ ᱴᱨᱟᱭᱤᱵᱽ ᱛᱟᱹᱞᱤᱠᱟ ᱨᱮ ᱚᱱᱛᱚᱨᱵᱷᱩᱠᱛᱚ ᱨᱮᱱᱟᱜ ᱯᱨᱚᱪᱮᱥᱴᱟ ᱠᱚ ᱪᱟᱹᱞᱩ ᱠᱮᱫᱟ, ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱵᱤᱨᱳᱫᱷᱤᱛᱟ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱥᱟᱶᱛᱮ ᱚ-ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱦᱚᱲ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱫᱩᱨᱱᱤᱛᱤ ᱠᱟᱛᱮ ᱵᱷᱩᱣᱟᱹ ᱥᱤᱰᱩᱞ ᱴᱨᱟᱭᱤᱵᱽ ᱥᱟᱨᱴᱤᱯᱷᱤᱠᱮᱴ ᱠᱚ ᱦᱚᱥᱛᱚᱜᱚᱛᱚ ᱠᱟᱫᱟ, ᱚᱱᱟ ᱵᱟᱹᱛᱤᱞ ᱮᱵᱚᱝ ᱥᱟᱥᱛᱤ ᱠᱚ ᱧᱟᱢ ᱢᱟ᱾ ᱫᱤᱛᱤᱭᱚᱛᱚ, UCC, uniform civil code, ᱱᱚᱣᱟ ᱟᱹᱱ ᱟᱹᱨᱤ ᱛᱮ ᱱᱚᱣᱟ ᱵᱤᱞ ᱯᱟᱥ ᱞᱮᱱᱠᱷᱟᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱟᱹᱰᱤ ᱞᱮᱠᱟᱛᱮ ᱟᱠᱚᱣᱟᱜ ᱚᱫᱷᱤᱠᱟᱨ ᱠᱷᱚᱱ ᱠᱚ ᱵᱚᱧᱪᱤᱛᱚᱜᱼᱟ ᱠᱚ, ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱠᱚᱴᱳᱨ ᱵᱤᱨᱳᱫᱷ ᱞᱟᱹᱜᱤᱫ ᱛᱮ᱾ ᱛᱮᱥᱟᱨ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱫᱩᱨᱜᱟ ᱯᱨᱚᱠᱚᱞᱯᱚ ᱡᱟᱦᱟᱸ ᱢᱮᱱᱟᱜ ᱫᱚ, ᱥᱮ ᱫᱮᱣᱪᱟ ᱯᱚᱪᱟᱢᱤ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱠᱚᱭᱞᱟ ᱠᱷᱚᱱᱤ ᱠᱚ ᱯᱨᱚᱥᱛᱟᱵ ᱟᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱠᱚ ᱵᱟᱹᱛᱤᱞ ᱞᱟᱹᱜᱤᱫ ᱛᱮ᱾ ᱛᱮᱥᱟᱨ, ᱯᱩᱱᱟᱜ ᱫᱚ ᱱᱚᱰᱮ ᱢᱚᱱᱤᱯᱩᱨ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱜᱷᱚᱴᱚᱱᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱚᱦᱤᱞᱟ ᱪᱮᱛᱟᱱ ᱨᱮ ᱦᱩᱭ ᱞᱮᱱᱟ, ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱯᱨᱚᱛᱤᱵᱟᱫ ᱱᱚᱝᱠᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱛᱤᱨᱞᱟᱹ ᱪᱮᱛᱟᱱ ᱥᱟᱨᱟ ᱵᱷᱟᱨᱚᱛᱵᱚᱨᱥᱚ ᱨᱮ ᱱᱚᱝᱠᱟᱱ ᱱᱤᱯᱤᱲᱚᱱ, ᱚᱛᱛᱟᱪᱟᱨ, ᱫᱷᱚᱨᱥᱚᱱ ᱟᱞᱚ ᱦᱩᱭᱩᱜ ᱢᱟ, ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱯᱨᱚᱛᱤᱵᱟᱫ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱥᱟᱨᱟ ᱯᱚᱥᱪᱤᱢ ᱵᱚᱝᱜᱚ ᱨᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱚᱫᱽᱫᱷᱩᱥᱤᱛᱚ ᱮᱞᱟᱠᱟ ᱨᱮ ᱯᱚᱧᱪᱚᱢ ᱛᱚᱯᱥᱤᱞ ᱡᱟᱛᱮ ᱞᱟᱹᱜᱩᱜ ᱢᱟ, ᱱᱚᱣᱟ ᱠᱚ ᱢᱚᱬᱮ ᱜᱚᱴᱟᱝ ᱫᱟᱹᱵᱤ ᱟᱛᱮ ᱛᱮᱦᱮᱧ ᱨᱟᱱᱤ ᱨᱟᱥᱢᱚᱱᱤ ᱨᱳᱰ ᱨᱮ ᱡᱚᱢᱮᱞᱟᱭ ᱛᱟᱞᱟᱛᱮ ᱱᱚᱰᱮ ᱯᱚᱪᱷᱤᱢ ᱵᱟᱝᱞᱟ ᱨᱤᱱᱤᱡ ᱨᱟᱡᱽᱡᱚᱯᱟᱞ ᱥᱤᱵᱤ ᱟᱱᱚᱱᱫ ᱵᱳᱥ, ᱱᱩᱭ ᱴᱷᱮᱱ ᱱᱚᱣᱟ ᱫᱟᱹᱵᱤ ᱥᱟᱢᱟᱝ ᱞᱟᱹᱜᱤᱫ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱱᱚᱣᱟ ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱞᱟᱲᱟᱣᱟᱱᱟ ᱟᱱᱫᱳᱞᱚᱱ ᱨᱮ ᱛᱤᱱᱟᱹᱜ ᱜᱟᱱ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱚ ᱥᱮᱞᱮᱫ ᱠᱟᱛᱮ ᱱᱚᱣᱟ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱨᱮ ᱞᱮᱠᱷᱟ ᱞᱮᱠᱟᱛᱮ ᱧᱟᱢ ᱞᱮᱱᱟ ᱠᱚ 49 ᱜᱚᱴᱟᱝ᱾ ᱟᱨᱚ ᱟᱸᱡᱚᱢᱚᱜ ᱠᱟᱱ ᱜᱮᱭᱟ, ᱟᱨᱚ ᱱᱚᱝᱠᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱫᱚᱨᱚᱫ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱦᱚᱸᱠᱚ ᱥᱮᱞᱮᱫᱚᱜ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱟᱹᱰᱤ ᱟᱹᱰᱤ ᱥᱟᱨᱦᱟᱣ ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ᱾ ᱡᱚᱦᱟᱨ᱾ এই মুহূর্তে আমরা পেয়েছি আদিবাসী ভূমিজ সমাজের এক নেত্রী, তার কাছে থেকে আমরা আজকে বিস্তারিত জানার চেষ্টা করব। আচ্ছা, আজকে আপনাদের এই যে কর্মসূচি, এখন আপনারা যে হাওড়া রেলওয়ে স্টেশনে রয়েছেন বা কিছুক্ষণের মধ্যে রানী রাসমণির দিকে রওনা দিবেন, হ্যাঁ। আজকের এই কর্মসূচিটা এবং আজকের এই আন্দোলনটা কিসের জন্য এবং কেন? আমরা ভারতীয় আদিবাসী ভূমিজ সমাজের পক্ষ থেকে আমি তপন কুমার সর্দার কিছু বলার চেষ্টা করছি। দীর্ঘদিনের যে আমাদের বঞ্চনা, অত্যাচার ও আদিবাসীরা আদিবাসী হওয়ার যে চক্রান্ত, ফেক সার্টিফিকেটের বিরুদ্ধে, পোংরা প্রকল্পের বিরুদ্ধে, ইউসিসি আইনের বিরুদ্ধে আমরা সবাই আদিবাসী সংগঠনগুলি সবাই এক জায়গায় এক ছাতার তলে এসেছি এর প্রতিবাদ করার জন্য। এটাই মূল উদ্দেশ্য আমাদের আজকে 29শে সেপ্টেম্বর 2023। এটাই মূল উদ্দেশ্য আমাদের প্রতিবাদ সরকারের কাছে। আজকে United Forum of All Adivasi অর্গানাইজেশনে কতগুলো সংগঠন মিলিত হয়ে আপনারা আন্দোলন করছেন? প্রায় 45টি সংগঠন। আচ্ছা, আচ্ছা। আর আজকে যে এই যে আন্দোলন, এই কর্মসূচিটা পরবর্তীতে যদি এখানে রাজ্য সরকার বা মানে রূপান্তর বা না করে, তাহলে পরবর্তীতে আপনাদের স্টেপ কি? হ্যাঁ, পরবর্তীকালে আমাদের আরও বৃহত্তর আন্দোলনে আমরা যুক্ত হব, বৃহত্তর আন্দোলন। আপনারা আজকে কোথা থেকে এসেছেন? আমি এসেছি মেদিনীপুর থেকে। মেদিনীপুর থেকে। হ্যাঁ, সুদূর পুরুলিয়ার একেবারে আপনার ঝাড়খণ্ড বর্ডার থেকে, উড়িষ্যার বর্ডার থেকে, আপনার দূর দূরান্ত থেকে, আমাদের পশ্চিমবঙ্গে প্রত্যেকটি জেলার থেকে যত যেসব জায়গায় ভূমিজ সম্প্রদায় আছে, আমরা সবাই এসেছি। এবং অল আদিবাসী, মানে যেখানে যেখানে আদিবাসীরা বাস করি, মানে আমার যা জাতি তারা তো এসছে, এবং অন্যান্য যারা আদিবাসী আছেন, আমরা সবাই একসঙ্গে এই বিক্ষোভ সমাবেশে সমবেত হচ্ছি এবং সরকারের কাছে আমরা একটা ধিক্কার জানাচ্ছি আমাদের বিরুদ্ধে যেসব চক্রান্ত হচ্ছে, ফেক সার্টিফিকেট বলুন, ইউসিসির আইন বলুন, বা মণিপুরের ঘটনাটা বলুন, সবগুলোর বিরুদ্ধে আমরা ধিক্কার জানাচ্ছি। আজকে বিভিন্ন সময় বিভিন্ন আদিবাসী জনপ্রতিনিধিরা বিভিন্ন সময় দাবি করেছেন যে ফেক বলে কিছু নেই এবং ফেক এসটি সার্টিফিকেট তৈরি হচ্ছে এরকম প্রমাণ নেই। তাদের উদ্দেশ্যে আপনি কি বলবেন? ওরা সব দেখেও না দেখার মতো ভান করছে। মানে যে দলে যারা আছেন সেই দলের কর্মসূচি তারা গ্রহণ করছেন। আচ্ছা। মানে প্রকৃতপক্ষে যে আমি একজন আদিবাসী, আদিবাসী সত্তাটা তাদের মধ্যে দেখা যাচ্ছে না। ফেক সার্টিফিকেট চারদিকে ভরে যাচ্ছে। আমরা তো সোশ্যাল মিডিয়ায় দেখতে পাচ্ছি বা এমনিতেও আমরা অনেক সময়, আমরা তো আদিবাসী কল্যাণ সমিতি আমরা প্রতিবাদ করছি, আমি সেখানেও রয়েছি। তাতে আমরা তো অনেক দেখতে পাচ্ছি ফেক সার্টিফিকেট, মেডিকেলে আপনার অনেক ধরা পড়েছে, কিন্তু এখনও আমরা সেগুলো প্রসেসে চলছে, কতদিনে হয় সেটা। অলরেডি তো আমরা নবান্ন, যে পশ্চিমবঙ্গ কি নবান্ন মুখ্যমন্ত্রী যেখানে বসেন, তারা প্রেস বিজ্ঞপ্তি করে জানিয়ে দিয়েছেন যে প্রায় 45,000 আপনার জাল সার্টিফিকেট বেরিয়েছে। তাহলে কি সরকারি মদত ছাড়া তো এগুলো বেরোতে পারে না। তাহলে যারা করছেন তাদের বিরুদ্ধে সরকার ব্যবস্থা নিচ্ছে না কেন? আমরা বারবার অনুরোধ করছি, এটার বিরুদ্ধেও আমাদের প্রতিবাদ, যাতে সরকার এটার বিরুদ্ধে ব্যবস্থা নেয়। যেসব আধিকারিকরা এই ইস্যু করছেন সার্টিফিকেটগুলো, ফেক সার্টিফিকেট, তাদের বিরুদ্ধে। এবং কয়েকদিন আগে মালদা, পূর্ব বর্ধমানে একজন ধরা পড়লো, কি প্রামাণিক একজন, তার তো ডিসচার্জ লেটার এসছে, আমরা নিজেরা দেখতে পেয়েছি। আচ্ছা, ঠিক আছে। আর আজকে এই কর্মসূচি নিয়ে বা যারা আসছেন, এখনো রাস্তায় রয়েছেন, তাদের উদ্দেশ্যে কি বলবেন? সবাইকে বলবো ভালোভাবে আসুন, নিরাপদভাবে আসুন। এসে আমরা আমাদের যে রানী রাসমণি রোডে যে আমাদের সমাবেশ রয়েছে, বিক্ষোভ সমাবেশ, তাতে সবাই মিলে আমরা সমবেত হয়ে সেখানে এই বিক্ষোভ সমাবেশটা সাফল্যমণ্ডিত করতে পারি, এই আশা রেখে আমি আমার আপনার পরিচয়? হ্যাঁ? আপনার পরিচয়? আমি হচ্ছি ভারতীয় আদিবাসী ভূমি সমাজের কেন্দ্রীয় কমিটির একজন সদস্য। ᱱᱚᱜᱼᱚᱭ ᱱᱤᱛᱚᱜ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ ᱵᱚᱱ, ᱠᱳᱞᱠᱟᱛᱟ ᱨᱮᱱᱟᱜ ᱨᱟᱡᱽ ᱰᱟᱦᱟᱨ ᱨᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱨᱮᱞᱤ ᱛᱟᱞᱟᱛᱮ ᱱᱤᱛᱚᱜ ᱱᱚᱰᱮ ᱡᱟᱦᱟᱸ ᱦᱟᱣᱲᱟ ᱠᱷᱚᱱᱟᱜ ᱠᱳᱞᱠᱟᱛᱟ ᱨᱮᱱᱟᱜ ᱨᱟᱱᱤ ᱨᱟᱥᱢᱚᱱᱤ ᱨᱳᱰ ᱥᱮᱫ ᱱᱤᱛᱚᱜ ᱨᱮᱞᱤᱴᱟᱜ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱵᱟᱹᱭ ᱵᱟᱹᱭᱛᱮ᱾ ᱟᱹᱰᱤ ᱥᱟᱸᱜᱮ ᱠᱷᱚᱱ ᱥᱟᱸᱜᱮ ᱦᱚᱲ ᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ, ᱵᱟᱝ ᱟᱹᱰᱤ ᱥᱟᱸᱜᱮ ᱠᱷᱚᱱ ᱥᱟᱸᱜᱮ ᱦᱚᱲ ᱠᱚ ᱡᱟᱣᱨᱟ ᱟᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱨᱮᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱟᱹᱰᱤ ᱟᱭᱢᱟ, ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱫᱟᱹᱵᱤ ᱫᱟᱣᱟ ᱢᱮᱱᱟᱜᱼᱟ, ᱡᱟᱦᱟᱸ ᱫᱟᱹᱵᱤ ᱫᱟᱣᱟ ᱠᱚ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱦᱮᱡ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ ᱠᱚ ᱟᱹᱰᱤ ᱥᱟᱸᱜᱮ ᱥᱟᱸᱜᱮ ᱦᱚᱲ ᱠᱚ, ᱵᱟᱝ ᱟᱹᱰᱤ ᱥᱟᱺᱜᱤᱧ ᱠᱷᱚᱱᱟᱜ ᱦᱚᱲ ᱠᱚ ᱦᱮᱡ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱟᱫᱚ ᱱᱩᱠᱩ ᱠᱚ ᱢᱤᱫ ᱵᱟᱨ ᱠᱚ ᱦᱮᱡ ᱟᱠᱟᱱᱟ ᱠᱚ, ᱚᱠᱟ ᱠᱷᱚᱱᱟᱜ ᱠᱚ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱪᱮᱫᱟᱜ ᱠᱚ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱠᱚᱵᱚᱱ ᱠᱩᱞᱤ ᱠᱚᱣᱟ ᱵᱚᱱ᱾ ᱦᱚᱸ, ᱫᱮᱞᱟ, ᱱᱚᱛᱮᱱᱟᱜ ᱠᱩᱞᱤ ᱠᱚᱣᱟ ᱵᱚᱱ᱾ ᱟᱫᱚ ᱟᱡᱠᱮ ᱟᱯᱱᱟᱨᱟ ᱠᱳᱛᱷᱟ ᱛᱷᱮᱠᱮ ᱟᱥᱪᱷᱮᱱ? কোথায়? তো সোনাখালী। কোন জেলা ওটা? ঝাড়গ্রাম জেলা। আচ্ছা, আজকে তোমরা যে এখানে আসছো, কিসের জন্য আসছো? আমাদের আদিবাসী সত্তাকে বজায় রাখার জন্য। আচ্ছা। মানে কোন সংগঠন থেকে তোমরা আসছো? আমরা ভূমি সংগঠন। ভূমি সংগঠন থেকে। হ্যাঁ, আদিবাসী ভূমি সংগঠন। আচ্ছা, আজকে যেভাবে শোনা যাচ্ছে বিভিন্ন সোশ্যাল মিডিয়াতে যে আজকে কুড়মিরাও এসটি হতে চাইছে, এটা নিয়ে আপনারা কি বলবেন? এই তো আমাদের এই বিক্ষোভ। বিক্ষোভ। ᱛᱚ ᱱᱚᱰᱮ ᱵᱚᱱ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱ ᱜᱮᱭᱟ, ᱱᱚᱜᱼᱚᱭ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱱᱤᱛᱚᱜ ᱠᱩᱲᱢᱤ ᱠᱚ ᱮᱥᱴᱤ ᱞᱟᱹᱜᱤᱫᱚᱜ ᱠᱟᱱᱟ, ᱡᱟᱛᱮ ᱟᱞᱚ ᱠᱚ ᱮᱥᱴᱤᱜ ᱢᱟ, ᱱᱚᱜᱼᱚ ᱱᱤᱝᱠᱟᱹᱱᱟᱜ ᱫᱟᱹᱵᱤ ᱫᱟᱣᱟ ᱥᱟᱶᱛᱮ ᱟᱨᱦᱚᱸ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱫᱟᱹᱵᱤ ᱫᱟᱣᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱠᱚ ᱦᱮᱡ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ᱾ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱨᱮᱱ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱜᱟᱱ ᱜᱮ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱱᱩᱠᱩ ᱢᱟ ᱦᱮᱱᱟᱜ ᱠᱚᱜᱮᱭᱟ, ᱟᱨ ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱵᱚᱱ ᱧᱮᱞ ᱞᱮᱠᱷᱟᱱ ᱡᱮ ᱵᱷᱩᱢᱤᱡᱽ ᱥᱚᱢᱟᱡᱽ ᱠᱚ ᱦᱮᱱᱟᱜ ᱠᱚᱣᱟ ᱥᱮ ᱢᱩᱱᱰᱟ ᱥᱚᱢᱟᱡᱽ ᱠᱚ, ᱱᱩᱠᱩ ᱦᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱱᱤᱝᱠᱟᱹ ᱜᱮ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱚ ᱢᱮᱱᱟᱜ᱾